yours, welcome back to our channel. Konidela Nagababu Biography. Pantamidundala Aravayokati, October Iravaitomidina, Konidela Venkateswar Rao, Anjani Devi Dampatulaku, Mogal Turulo Jenminchadu, Nagababu, alias Nagendra Babu. Nagababu put in an article, Chiranjeevi Garu Jenminchi, Aidu Samvatsarala Ayindi. Nagababu Tarvata, Iddaru Chellalu, Vijay Durga, Madhavi, Tamudu, Pavan Kalyan Jenmincharu. Viri Nannagaru Constable Kavatan Cheta, Ekuga, Transferlu Autu Undevi. Ivisham, Manam, Nagendra Babu Tana Pradamika Vidyanu, Vokati Rendu Taragatulu, Ponurulonu, Mudu Nalugu, Aidu Taragatulu, Bapatlalonu, Aro Taragati, Mogal Turulo Chadivaru. Aite Arava Taragati Chadu Tunapudu, Fever Vachi, Exam Raile Danta, Aduke Aina Arava Taragati Faila Yadu. Isamyavlone, Tamudu Kalyan Babu Jenmincharu. Atharvata Wongolulo, ABA School Lo, Aru Yedu Taragatulu Chadivadu. Menamama Degara Hyderabadla Untu, Yenimidava Taragati, Malli Ongolulo, Tomidava Taragati, Chiralalo, Padava Taragati Chadivaru. Inter HEC Tisconi, first year Narsapuram Loni, second year Malli Chiralalonu, Inter Ayaka degree low, MEP Tisconi, Vijayawada Loyola College Lo Cheradu. Aitea College Lo ragging Ekuga Wundatamto, while Amagari Kichepi, Akadamanesi, Nelluru Loni, Night College Lo Cheradu. Night College ante Scientrum Putavelli Chadu Kotam. Pratiroju Scientrum Aidu Gantalaku Veli, Oka Class Avagane, College Yedruga Vuna, Leela Mahal Theatre Lo, Yekuga, English Cinema Lo Choose to Wundavadata. Tarvata, Nellurlo Vuna, VR College Lo, Laki Apply Chesi, Akada, Lawyer Course Putti Chesaru. A Tarvata Madras Lo, Bar Council Membership Kuda Pundaru. Tarvata, MBA Chayalan Kunaru. Avishan Chiranjeevi Gariki Telusundi. Chiranjeevi Garu Appatike, Kaidi Vanti, Blockbuster Hits Tho, Parisramalo, Hiroga, Tiriguleni, Starga, Yedugutuna Kramam. MBA Chesina Vallu, Chala Mandi, Cinema Parisramaki Vastunar. Malli, Nuvu MBA Chesi, Time West Chase Kotam Yenduku, Nato Patu, Cinema Industry Lo Untu, Production Department Start Chayamani Chaparata. Yepudaite Annaya Madras Kuramani Cheparo, Apude Annaya Mataku, Gauravamichi, Nagababu, Madras Velipoyadu. Ila Madras Veli, Production Vipu Pani Nechkunadu. Ala Annayato Vuntu, Production Work Nechkuntu, Rakshasudu, Maranam Rudangam, Sirimalo, Chiranjeevi Garito, Kalisi Natincharu, Nagababu. Chudaniki, Nagababu, Chiranjeevi Gari Kante, Height Personality Lo, Chala Meruga Muntaru. Aina Patiki, E. Rojukuda, Full Length Artistiga, Parisramalo, Yepudu Trichelidu. Vachin Avakasalu Minaha, ఇలా కొన్ని సినిమాలకు ప్రొడక్షన్ డిపార్ట్మెంట్ లో పనిచేసి పూర్తి అవగాహన తెచ్చుకున్న తర్వాత ఏదైనా ఒక సినిమాకు నిర్మాతగా వ్యవహరిస్తానని అన్నయ్యకి చెప్పాడు. దానికి చిరంజీవి గారు ఓకే అని చెప్పారు. ఆ విధంగా నాగబాబు మొదటిసారిగా రుద్రవీణ సినిమాకి నిర్మాతగా వ్యవహరించాడు. 1987లో మొదలైన రుద్రవీణ సినిమా 1988 మార్చి 4న రిలీజ్ అయ్యి మంచి విజయాన్ని సాధించింది. కానీ అప్పటి వరకు చిరంజీవికి ఉన్న మాస్ ఫాలోయింగ్ ఈ సినిమా క్లాస్ టచ్ ఇవ్వటంతో కలెక్షన్ల పరంగా ఈ సినిమా కొంచెం నిరాశపరిచిందనే చెప్పాలి. ఈ సినిమాకు ఆశించిన స్థాయిలో డబ్బులు రాకపోయినప్పటికీ ఈ సినిమాతో నటుడిగా చిరంజీవికి, నిర్మాతగా నాగబాబుకి మంచి పేరు ప్రతిష్టలు తీసుకొచ్చి పెట్టింది. అలాగే ఈ సినిమాకు జాతీయ అవార్డు కూడా వచ్చింది. అదే సమయంలో పాలకొల్లులో ఒక పెళ్లికి వెళ్లిన అంజనీదేవి గారు పద్మజ గారిని చూసి, ఈ అమ్మాయి బాగుంది, నాగబాబుకి సరైన జోడి అనుకుని వారి కుటుంబ సభ్యులతో మాట్లాడింది. కానీ వారి కుటుంబ సభ్యులు మాత్రం ఈ విషయాన్ని నమ్మలేకపోయారు. అప్పటికి పద్మజ గారు చిరంజీవి గారికి పెద్ద అభిమాని. అంతేకాకుండా చిరంజీవి గారి మీద ఉన్న అభిమానంతో ఆయన ఫోటోలు ఎక్కడ కనిపిస్తే అక్కడ వాటిని తీసుకుని ఒక పెద్ద ఆల్బమ్ గానే ఆమె తయారు చేసుకున్నారట. అలాంటిది ఏకంగా చిరంజీవి గారి తమ్ముణ్ణి వివాహం చేసుకునే అవకాశం ఆమెకు రావటంతో ఆమె ఆనందానికి హద్దులు లేకుండా పోయాయి. ఇక అంజనీదేవి గారు చూసిన సంబంధం కావటంతో నాగబాబు కూడా ఏమాత్రం అభ్యంతరం చెప్పలేదట. అంతలో అమ్మ మాటకు గౌరవం ఇచ్చాడు. ఇక అంజనీదేవి గారు వారి కుటుంబ సభ్యులతో మాట్లాడి ఈ సంబంధం ఖాయం చేసుకుని ఆగస్టు 26, 1988లో నాగబాబు పద్మజల వివాహం జరిగింది. ఇక పెళ్లైన 2 ఏళ్ల వరకు చిరంజీవి గారి ఇంట్లోనే కాపురం ఉన్న నాగబాబు పద్మజ ఆ తర్వాత తానంటూ తన సొంత కాళ్ళ మీద నిలబడాలనే ఆలోచన మొదలయ్యింది. ఇలా ఎన్నాళ్ళని అన్నయ్య మీద ఆధారపడి ఉండగలనని ఇదే మాట అన్నయ్య చిరంజీవికి చెప్పటంతో ఆయనకు కూడా తమ్ముణ్ణి ఒంటరి వాణ్ణి చేయటం ఇష్టం లేకపోయినా ఎప్పటికైనా తను కూడా సొంత కాళ్ళ మీద నిలబడాలనే ఉద్దేశంతో అందుకొప్పుకున్నాడు. అంతేకాకుండా ఆ సమయంలో నాగబాబుకు ఆర్థికంగా కూడా చాలా సహాయం చేసి తన బాధ్యత నిలబెట్టుకున్నాడు. ఇక 1990లలో చిరంజీవి గారి ఇంటికి దగ్గరలో ఒక ఇంటిని తీసుకుని అందులో కాపురం పెట్టాడు. అక్కడికి వెళ్ళాక వరుణ్ తేజ్, నిహారికలు జన్మించారు. సినిమా పరిశ్రమలోనే ఉంటూ వస్తున్నప్పటికీ ఏ రోజు కూడా ఫుల్ లెంత్ నటుడిగా ప్రయత్నాలు చేయకపోవటం వల్ల నాగబాబు
నటుడిగా ఆ రోజుల్లో స్థిరపడలేకపోయాడు. అయితే 1994లో చిరంజీవి హీరోగా వచ్చిన ముగ్గురు మొనగాళ్ళు సినిమాకి నిర్మాతగా వ్యవహరించాడు. ఈ సినిమాకి నష్టాలైతే రాలేదు, కానీ ఈ సినిమా మాత్రం ఆశించిన స్థాయిలో ఆడలేదు. ఇందులో చిరంజీవి గారు ఫస్ట్ టైం త్రిపాత్రాభినయం చేశారు. ఆ తర్వాత బావగారు బావున్నారా సినిమాకి కూడా నిర్మాతగా వ్యవహరించాడు. ఈ సినిమాకు మంచి లాభాలొచ్చాయి. ఆ తర్వాత పవన్ కళ్యాణ్తో గుడుంబ శంకర్ సినిమా తీశాడు. ఈ సినిమా బాక్సాఫీస్ వద్ద బోల్తా కొట్టి నష్టాలనే మిగిల్చింది. అయితే ఈ సినిమాకి వచ్చిన నష్టాలను పవన్ కళ్యాణ్ భరించాడు. ఈ సినిమా తర్వాత రాధా గోపాలం సినిమాకి ఎగ్జిక్యూటివ్ నిర్మాతగా ఉన్నాడు. అలాగే ఇదే సంవత్సరం అన్నయ్య నటించిన స్టాలిన్ సినిమాని ప్రొడ్యూస్ చేశాడు. ఈ సినిమా ఎలా ఉన్నప్పటికీ ఈ సినిమా లాభాలు మాత్రం బాగానే వచ్చాయి. ఇక అడపా దడపా సినిమాలు నిర్మిస్తూనే ఆపద మొక్కులవాడ అగ్రిమెంట్ సినిమాల్లో హీరోగా నటించాడు. ఇక 2007లో కృష్ణవంశీ తీసిన చందమామ సినిమాలో కాజల్ కి తండ్రిగా నటించి క్యారెక్టర్ ఆర్టిస్ట్ గా సెకండ్ ఇన్నింగ్స్ స్టార్ట్ చేశాడు. ఇక ఈ సినిమా తర్వాత చాలా సినిమాల్లో క్యారెక్టర్ ఆర్టిస్ట్ గా నటిస్తూ వచ్చాడు. ఇక ఈ సినిమా తర్వాత 2008లో చిరంజీవి గారు స్థాపించిన ప్రజారాజ్యం పార్టీలో చేరి తనకు వీలైనంత వరకు ప్రచారం చేశారు. ఇక 2009 ఎన్నికల్లో అన్నయ్య పెట్టిన ప్రజారాజ్యం పార్టీ చిత్తుగా ఓడిపోవడంతో ఆ బాధను భరించలేక దాదాపు 50 రోజుల పాటు గృహ నిర్బంధంలో ఉండిపోయాడు నాగబాబు. అన్నయ్య ఓటమిని చూసి తట్టుకోలేకపోయిన నాగబాబు ఇలా గృహ నిర్బంధంలో ఉండే కంటే ఆ సమయంలో అన్నయ్య పక్కనే ఉండి ఉంటే బాగుండేది అని ఆయన ఇప్పటికీ బాధపడుతూ ఉంటాడు. తరువాత బొమ్మరిల్లు భాస్కర్ దర్శకత్వంలో రామ్ చరణ్ ని హీరోగా పెట్టి ఆరెంజ్ సినిమాను తీశాడు. ఈ సినిమా మొత్తాన్ని ఆస్ట్రేలియాలో షూట్ చేయటం, ముందుగా ఈ సినిమా బడ్జెట్ 30 కోట్లు అనుకుంటే అది కాస్త 40 కోట్లు దాటటం, ఆ తర్వాత భారీ లెవెల్లో 2010 నవంబర్లో రిలీజ్ అయిన ఈ సినిమాలోని కంటెంట్ జనాలకి ఏమాత్రం అర్థం కాకపోవటం, రిలీజ్ అయిన అన్ని చోట్ల ఈ సినిమా నెగిటివ్ టాక్ రావటంతో ఈ సినిమా తీసిన నాగబాబు నిర్మాతగా పీకల్లోతు అప్పుల్లో కూరుకుపోయారు. కేవలం ఈ సినిమా బడ్జెట్ సగం కూడా వసూళ్లు రాబట్టలేకపోయింది. దీంతో ఒకనొక సందర్భంలో నాగబాబు ఈ నష్టాన్ని భరించలేక అప్పటి వరకు ఉన్న ఆస్తిని అమ్మినా ఇంకా అప్పు మిగిలి ఉండటం, ఆ సమయంలో అన్నయ్య దగ్గరికి వెళ్లి అడగనా లేక తమ్ముని దగ్గరికి వెళ్లి అడగనా అనుకున్న నాగబాబు అడిగితే వాళ్ళు ఒక్క క్షణం ఆలోచించకుండా ఎంతైనా ఇస్తారు, కానీ వాళ్లను ఇబ్బంది పెట్టడం ఇష్టం లేని నాగబాబు ఆ సమయంలో సూసైడ్ కూడా చేసుకోవాలనుకున్నారు. ఈ విషయం కాస్త తమ్ముడు పవన్ కళ్యాణ్ కి తెలియటంతో అప్పటికే ఆయన వేరే దేశంలో ఉన్నాడు. అదేం పట్టించుకోకుండా వెంటనే హుటాహుటిన ఇండియాకి వచ్చి అన్నయ్య నాగబాబుకి కావాల్సిన డబ్బును వెంటనే సెటిల్ చేసి పెట్టాడు. ఆ తర్వాత చిరంజీవి గారు కూడా ఈ విషయం తెలియటంతో ముందుగా చెబితే ఆ డబ్బంతా నేనిచ్చేవాడిని, ఇంతవరకు తెచ్చుకున్నావని మందలించి నాగబాబుకి ఉన్న అప్పు మొత్తాన్ని కట్టేశారట. అది ఆ ముగ్గురి అన్నదమ్ముల మధ్య ఉన్న అనుబంధం. ఇక ఆరెంజ్ సినిమా ఇచ్చిన షాక్ తో సినిమా నిర్మాణం నుంచి తప్పుకున్న నాగబాబు ఆ తర్వాత సినిమా నిర్మాణంలో వేలు పెట్టకూడదని నిర్ణయించుకున్నాడు. ఇక అప్పులైతే కట్టిన నాగబాబు పోయిన ఆస్తులను సంపాదించుకునే క్రమంలో కుటుంబాన్ని చక్కబెట్టడం కోసం టాలీవుడ్ మెగాస్టార్ కి తమ్ముడిగా, పవర్ స్టార్ కి అన్నగా ఉన్న నాగబాబు ఇక చిన్న చితక సినిమాల్లో తన స్థాయి మేరకు నటిస్తూ ఇక ఖాళీ సమయాల్లో టెలివిజన్ సీరియల్స్, ఈటీవీ జబర్దస్త్ వంటి ప్రోగ్రామ్స్ లో జడ్జిగా ఉంటూ వస్తున్నారు. ఇక తాజాగా జబర్దస్త్ నుంచి తప్పుకొని జీ తెలుగుకి సంబంధించిన అదిరింది అనే ప్రోగ్రామ్ లో జడ్జిగా వ్యవహరిస్తున్నారు. ఇక ఆర్థికంగా సెట్ అవుతున్న క్రమంలోనే కొడుకు వరుణ్ తేజ్ ని హీరోగా ముకుంద సినిమాతో తెలుగు చిత్ర పరిశ్రమలో లాంచ్ చేశారు. తాను హీరోగా నిలదొక్కుకోకపోయినప్పటికీ తన కొడుకు వరుణ్ తేజ్ ద్వారా ఈ కోరికను నెరవేర్చుకున్నాడు నాగబాబు. అయితే వరుణ్ తేజ్ ఇప్పటి టాలీవుడ్ యంగ్ హీరోల్లో తనకంటూ ఒక బెంచ్ మార్క్ సెట్ చేసుకుని పెదనాన్న చిరంజీవి గారిని, చిన్నాన్న పవన్ కళ్యాణ్ ని గుర్తుకొచ్చే పాత్రలో నటిస్తూ అభిమానుల్లో మంచి క్రేజ్ సంపాదించుకున్నాడు. ఇక ఆర్థికంగా బలపడుతూ హీరోగా కొడుకు ఎదుగుదలను చూస్తూ నిబ్బరంగా ఉన్న నాగబాబు 2014లో పవన్ కళ్యాణ్ పెట్టిన జనసేన పార్టీకి ముందు నుంచి కూడా మద్దతిస్తూ వస్తున్నాడు. ఇక తాజాగా 2019 ఆంధ్రప్రదేశ్ ఎన్నికల్లో ఆ పార్టీ తరపున నర్సాపురం ఎంపీగా పోటీ చేసి ఓడిపోయాడు. ఈ ఎన్నికల్లో నాగబాబుకి దాదాపు 21% ఓటింగ్ వచ్చింది. ఇక ఎప్పటికప్పుడు మెగా ఫ్యామిలీకి పెద్ద సపోర్ట్ గా ఉంటూ అటు అన్నయ్య చిరంజీవిని కానీ ఇటు తమ్ముడు పవన్ కళ్యాణ్ ని కానీ ఎవ్వరు ఏ మాట అన్నా వెంటనే స్పందించే తత్వం నాగబాబుది. వారి విషయంలో ఎంత దూరమైనా వెళ్లడానికి నాగబాబు ఎప్పుడూ సిద్ధంగా ఉంటాడు. ఈ నేపథ్యంలోనే నాగబాబు నా ఛానల్ నా ఇష్టం అనే పేరుతో ఒక యూట్యూబ్ ఛానల్ ని స్టార్ట్ చేశారు. ఈ ఛానల్ ద్వారా తనలోని భావజాలాన్ని ఎప్పటికప్పుడు ప్రేక్షకుల ముందుకు తీసుకొస్తూ సమకాలీన రాజకీయాలపై స్పందిస్తూ వస్తున్నారు.
సో చూసారు కదా వ్యూయర్స్, ఇటువంటి మరిన్ని ప్రముఖుల జీవిత విశేషాల గురించి తెలుసుకోవాలి అంటే మా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియో మీద మీ అభిప్రాయాన్ని నాకు కమెంట్ చేయడంతో పాటు లైక్ అండ్ షేర్ చేయడం మర్చిపోకండి.